আজিয়া আঁরা বেগ্গুন আইস্যি যে মেদেশ মুনি আশ্রমত, বাংলাদেশর চট্টগ্রামর বোয়ালখালী উপজেলা করণডাঙ্গা ফাআরর মধ্যে অবস্থিত মেদেশ মুনি আশ্রম, যা অইলো হিন্দু ধর্মাবলম্বী অলর অন্যতম প্রধান তীর্থস্থান, যেরে পৌরাণিক কাহিনী ও মার্কণ্ডেয় পুরাণ অনুসারে সত্য যুগে রাজা সুরথ প্রথম বাসন্তী পূজা বা দুর্গা পূজা শুরু গইজ্জিল। সত্য যুগত ধার্মিক রাজা সুরথ শত্রু অলর চক্রান্তত রাজ্য হারাইয়েরে উদ্ভ্রান্তর মতন ঘুরতে ঘুরতে উপস্থিত অন মেদেশ মুনির আশ্রমত। এমনকি সমাধি নামক এক বৈশ্য মেদেশ মুনির হাছে শরণাপন্ন অয়। মেদেশ মুনির হাছে রাজা ও বৈশ্য দুইজনেই তারার মনর দুঃখ বেগ্গিন খুলিয়েরে হয়। মেদেশ মুনি তহন তার দুর্দশা দেখিয়েরে তার হারানো রাজ্য পুনরুদ্ধার গরিবার লাই মা চণ্ডীর পূজা গরিবার উপদেশ দে। মুনির উপদেশ মতে ঋষির আশ্রমত বসন্তকালর চৈত্র মাসর শুক্লপক্ষে এই জাগাত্তুনেই মাডি নিয়েরে দেবী দুর্গার মৃন্ময়ী মূর্তি তৈরি গরিয়েরে আরাধনা শুরু গরে এবং যা পরবর্তীতে বাসন্তী পূজা নামে পরিচিত অয়। পরবর্তীতে দেবী দুর্গার আশীর্বাদে সুরথ রাজা শত্রু অক্কলর পরাস্ত গরিয়েরে আপন রাজ্য উদ্ধার গরিবার সক্ষম অয়। এত্তুনেই দুর্গা পূজা বা বাসন্তী পূজার প্রচলন ঘটে। কিন্তু বাসন্তী পূজার উৎপত্তিস্থল সেই মেদেশ মুনি আশ্রম হডে? আজত্তুন 139 বছর আগে বেদানন্দ স্বামী দৈব ক্ষমতা দিয়েরে জানাইল যে সেই মেদেশ মুনি আশ্রম আর হডেও নয়, বাংলাদেশর চট্টগ্রামর বোয়ালখালী করণডাঙ্গা ফাআরত। তার উদ্যোগে গড়ি উঠ্যে এই আশ্রম। আশ্রমর মধ্যে চণ্ডী মন্দির, শিব মন্দির, সীতা মন্দির, তারাকালী মন্দির সহ 10খান মন্দির রইয়্যে। আরো রইয়্যে সীতা ফৈর। বছর জুড়িয়েরে মনস্কামনা পূর্ণ গরিবার উদ্দেশ্যে দেশ বিদেশর পুণ্যার্থী অক্কল ছুডি আইস্যে এই আশ্রমত। আশ্রমর প্রায় 140গান সিঁড়ি ভাঙি উডিবার ফরে মেদেশ মুনির মন্দির চোগত ফরে। এই মন্দিরর ফরেই দেবী চণ্ডীর মূল মন্দির। এর আশেপাশে সীতা ফৈর, পেছনে রইয়্যে ঝর্ণা। মন্দিরর মধ্যে সাধু সন্ন্যাসী ও পুণ্যার্থী অক্কল থাকিবার লাই রইয়্যে দোতলা ভবন। পৌরাণিক গ্রন্থ অনুসারে এই আশ্রমর হতা শাস্ত্রর মধ্যে লিপিবদ্ধ থাকিলেও সাধারণে তা প্রকাশ প্রচার ন আছিল। আজিয়াত্তুন বউত বছর আগে দৈববলে পাহাড় পর্বত পরিভ্রমণ গরিবার ফরে বেদানন্দ স্বামী এই তীর্থভূমি আবিষ্কার গরে। এক সময় জঙ্গল পার অইয়েরে এই আশ্রমত আইস্তে অইতো, কিন্তু বর্তমানত আশ্রমর বিভিন্ন স্থাপনা ভক্ত অনুরাগী অক্কলর অনুদানে গড়ি উঠ্যে এই আশ্রমগান। ইয়ান শুধু ধর্মীয় তীর্থস্থান নয়, বরং একখান গুরুত্বপূর্ণ ঐতিহাসিক ও সাংস্কৃতিক ঐতিহ্য। এই প্রাচীন তীর্থস্থানগান হিন্দু ধর্মর দেবী দুর্গার আবির্ভাবর স্থান হিসেবে গণ্য গরা অয়, যা হাজার বছরর পুরানো ইতিহাস ধারণ গরি আছে। আঁরা এহন চারিদিক ঘুরি ঘুরিয়েরে যে 10খান মন্দির আছে, এই মন্দিরগিন দর্শন গরি আই। বেক মন্দির দর্শন গরিয়ার ফরে আঁরা প্রসাদ গ্রহণ গইজ্জুম। এহানে আইস্যি যে সীতা ফৈরর এডে, যেডে সীতা মন্দির আছে। বেক মন্দির দর্শন শেষে আঁরা বেগ্গুন একজোট অইয়েরে বাড়ির উদ্দেশ্যে রওনা দিয়ুম। এডে আবার প্রসাদর ব্যবস্থা আছে। অনরা চাইলে টিকিট কাটিয়েরে প্রসাদ গ্রহণ গরিত ফারন। আজিয়ার লাই আঁর ভিডিও এতটুকুই। অনরাত্তুন আঁর ভিডিও কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবেন। আর like, comment and share গরিয়েরে পরবর্তীতে আর একজনে চাইবার সুযোগ গরি দিবেন। আজিয়ার লাই আঁর ভিডিও এতটুকুই। অনরা বেগ্গুন ভালা থাকিবেন। নমস্কার।